సినిమా హీరోలు వాళ్ళ సినిమా బిజీ షెడ్యూల్తోనే కాలం సరిపోతూ ఉంటుంది. అలాంటి సినిమా హీరోలు రాజకీయ రంగంలో కూడా అడుగు పెడితే క్షణం తీరిక కూడా ఉండదు. అందులో ముఖ్యంగా ప్రముఖ హీరోలు నందమూరి బాలకృష్ణ తన అటు రాజకీయ జీవితంలో ఇటు సినీ రంగంలో ఎంత బిజీగా ఉంటారో అందరికీ తెలిసిందే. కానీ ఆ ప్రముఖ స్టార్ హీరో హిందూపురం ఎమ్మెల్యే బాలకృష్ణ తన నియోజకవర్గ ప్రజలకు ఉచిత వైద్య సేవలు అందించేందుకు త్వరలో ఒక వినూత్న కార్యక్రమానికి శ్రీకారం చుట్టనున్నారు. గ్రామాల్లో 200కు పైగా వ్యాధి నిర్ధారణ పరీక్షలు, వైద్యుల సంప్రదింపులు, మాతా శిశు సంరక్షణ, ఆరోగ్య అవగాహన సదస్సులు నిర్వహించేందుకు 40 లక్షలతో ఎన్టీఆర్ ఉచిత ఆరోగ్య రథం సిద్ధం చేశారు. ఇది త్వరలోనే హిందూపురం చేరుకుంటుంది, త్వరలోనే ప్రారంభించబడుతుంది కూడా. ఈ వాహనంలో ఒక వైద్యుడు, ఒక నర్సు, ఒక ఫార్మసిస్ట్, ఒక కంప్యూటర్ ఆపరేటర్, 6 వైద్య సిబ్బంది మరియు మెడిసిన్ కౌంటర్ కూడా ఉంటుంది. అక్కడ సాధారణ వ్యాధులకు చికిత్స చేసి ఉచితంగా మందులు పంపిణీ చేస్తారు. ఇతర వైద్య సేవలు అవసరమైన వారిని పెద్ద ఆసుపత్రులకి సూచిస్తారు. ఈ వాహనం ప్రతిరోజు ఒక గ్రామానికి వెళ్తుంది. అందరికీ ఆరోగ్యం మస్తు, ప్రతి ఇంటికి శుభమస్తు, మన హిందూపురం, మన బాలయ్య అని ఆ రథం మీద, అంటే ఆ మొబైల్ అంబులెన్స్ రథం మీద చిత్రీకరించారు. ఈ విషయంలో మనం బాలకృష్ణని అభినందించాలి. ఎందుకంటే ఇప్పటికే హైదరాబాద్ బంజారా హిల్స్లో స్వర్గీయ బసవతారకం క్యాన్సర్ ఆసుపత్రికి బాలకృష్ణ ఎన్ని సేవా కార్యక్రమాలు, ఎన్ని సేవలు అందిస్తున్నారు అందరికీ తెలిసిందే. క్యాన్సర్తో బాధపడే పేషెంట్లకి అక్కడ చాలా సేవలు, ఉచితంగా కొన్ని సేవలు అందిస్తున్నారు. చాలా తక్కువ ధరకు కూడా క్యాన్సర్ ట్రీట్మెంట్ అందిస్తున్నారు. అదే కాకుండా తన్ని హిందూపురం నియోజకవర్గ ప్రజలకు ఏదో ఒకటి చేయాలి, 2 సార్లు హిందూపురం ప్రజలు తన ఎమ్మెల్యేగా ఎన్నుకున్నారు కాబట్టి వాళ్ళకు కూడా ఆరోగ్యపరంగా ఏదో ఒకటి చేయాలని చెప్పి వినూత్న కార్యక్రమానికి శ్రీకారం చుట్టారు. హిందూపురం ప్రజలు కూడా ఇంత సేవా కార్యక్రమాలు చేస్తున్నందుకు బాలకృష్ణని అభినందిస్తున్నారు.